Esquila. Okay. Manchi health teacher is here. Thank you, Jesus, for giving one more day. Bless all of us. Thank you for coming. Thank you for bringing Joel, Anna, Father to home safely. Give them good health and energy. In Jesus' name, amen. Amen. Okay, Priscilla. Joel Annaya, well, daddy, they're good. Gracious Lord, loving Heavenly Father, thank you, Father, for giving this nice, precious day. Thank you, Father, for helping us to give one more day. Lord, thank you for bringing Joelana and Uncle safely, Father. Help Uncle and Joelana to be more healthy, Father. Thank you, Father. In the name we pray and ask you, Master. Amen. ఇంకొక బ్రదర్ మూడో ప్రార్థన కూడా చేద్దాం. ఎవరున్నారు సిద్ధంగా? సోనిక చేస్తావా? హ్యాపీ చేస్తావా? హ్యాపీ చేస్తావా? చేస్తానన్నా. వెరీ గుడ్. గట్టిగా Amen. Okay. Very good, Nana. God bless you, Maranta Chakaga Chini Chini note, Chini Chini Pratan Tesarga, dear Mother Bohuga Divi Chingaka. Amen. Machoelania, Marpilan, her brave chess, uncle Gurinchi, Migurinchi, Mommy Gurinchi, Tamad Gurinchi, Marcana, Mother Antok Shamanga Majratis Kacher, and then what one around them. Okay. God bless you, Joel. Marini Hinkraway Rusko, they were one char again, a chash, niching exams, and inside his third one in Unathman style, they were nilbutting that. Amen. Okay. Now, Maripumar Miniaka Kitadam, or to Miniaka. Eros Mari, Pradam Pradam, Joel and Kitadam. Joel and your prayer chest in the Rata for Miniaka partner. Okay. God, only Father, thank you for giving us a blessed day, Lord. Lord, thank you for bringing us together, Lord. Lord, we are believing that you are here with us, Lord. Lord, right now, as we're going to start our Sunday school session, Lord, Lord, be with us from the beginning of the session till the end of the session, Lord. Lord, whatever we do, let it be for your glory, Lord. Lord, during the songs, during the lesson time, and during everything, Lord, please be with us and guide us, Lord. Lord, we commit everything into your mighty hands. In Jesus' mighty name, I pray. Amen. Amen. Very good. God bless you, Anya. Oh, to Miniaka. Thank you, Anna. Joel, Anna, thank you so much. Pillalo, praise the Lord. Chala Mandi, Chala Rojilta, Kanpartunaru, Chala Chala, happy on the Pillalo, Inkarabo Rojillo, Ilani, continue out to Devun Divan Lupondu Kondi, Kunasai, Akena Pillalo, Joyan and Nudurum, Chala Chala, happy and Miss Nijinga, praising God alone, Anani, Devun Manchi, Aragaman, Grinchiman, Magic Chacher, Anivala, Daddy Koda, Manchi Aragamichi Devu, Badringa. అలాగే కుటుంబం కూడా ఆనందంగా సంతోషంగా దేవుని సన్నిధిలో కొనియాడుతుంది, స్తుతిస్తుంది కదా. అందుని బట్టి మన ప్రార్థన ఆలకించిన దేవాదేవునికి స్తుతులు స్తోత్రం చెల్లించుకుందాం. దేవునికి మహిమ. ఓకే పిల్లలు, యాక్షన్ సాంగ్ చేసేద్దామా? చేసేద్దాం మరి ఒక్కసారి. ఓ ఎస్ ఎస్ అంటారా? ఓ ఎస్ ఎస్ జీసస్. ఓకే సూపర్. Okay, just at the watch any. Chakalena chenda mama, chukala chukalani, na vile parini.
స్తుతులు చెప్తాము మళ్ళా మళ్ళా క్లాస్ తో థాంక్స్ చెప్తాం పిల్లలు అన్ని ఇచ్చారు కదా దేవుడు మనకి అంతకు మించి మనకి ఎంత భద్రత ఆరోగ్యము సమృద్ధి కదా బయట ఎంత మంది చనిపోయారు బయట ఎంత ఆపదలు ఉన్నాయో అపాయకరమైన పరిస్థితులు ఉన్నాయో కదా మనందరినీ ఇంత కాపుదలు అనుగ్రహించిన దేవాదేవుడు మనం మన ఇళ్ళల్లో ఉన్నాము భద్రంగా ఉన్నాము క్షేమంగా ఉన్నాము సమృద్ధిగా ఉన్నాము కదా ఇంకా బయట ఉన్న క్రియేషన్స్ అన్ని మన కొరకు చేశారు కదా చెట్లు నీళ్లు చేపలు అన్ని మన కొరకే పిల్లలు ఇవన్నీ నా కొరకు నీ కొరకు చేసిన దేవాదేవుడిని మనం స్తుతించుటకు ఆరాధించుటకు మనం యోగ్యులము కాదా అవునా కాదా అవును కదా మరి ఇంకోసారి దేవాది దేవుని స్తుతించడానికి వస్తున్నారా మరి రెడీగా ఉన్నారా స్తుతించేద్దామా ఓకే వచ్చేసారి నేర్చుకోబోయే కొత్త పాట గురించి కొన్ని విషయాలు తెలుసుకున్నాం ఓకేనా ఇప్పటి వరకు మనం నేర్చుకున్న పాటలన్నీ కూడా చాలా అద్భుతంగాను ఆశ్చర్య రీతిగా ఉన్నాయి కదా ఇవాళ ఈ పాట కూడా మనకు చాలా ఆశ్చర్యంగా ఉంటుంది పిల్లలు ఎందుకు ఆశ్చర్యంగా ఉంటుందో విషయాలు నేను చెప్తాను మనం ఎప్పుడు నేర్చుకోలేదు ఇవి ఎప్పుడు నేర్చుకోలేదు ఇంకా రాబో రోజుల్లో నేర్చుకుంటామేమో దేవుడు మనల్ని అందరికి ఇప్పుడే రెడీ చేసేస్తున్నాడు ఇది మీ కొరకు ఈ పాట రెడీగా ఉంది ఇప్పుడు రాబోయే రోజుల్లో ఇటువంటి విషయాలు మీరు నేర్చుకోబోతున్నారు దానికన్నా ముందు ఈ పాట నేర్చుకోండి మీ బ్రెయిన్ ఫ్రెష్ అయిపోతుంది అని చెప్పి ఏసయ్యా మన కొరకు రెడీ చేశారేమో పిల్లలు కదా ఈ పాట ప్రకటన గ్రంథం 8వ అధ్యాయం నుండి తీసుకోబడిన చాలా చాలా ప్రత్యేకమైన విషయాలు ఈ పాటలో ఉన్నాయి పిల్లలు మన ఆత్మీయంగా మనం ఇంకా బైబిల్లో నుంచి నేర్చుకోవాల్సిన విషయాలు చాలా ఉన్నాయి ఈ యొక్క పాట మనము ప్రకటన గ్రంథం అంటే రెవల్యూషన్ 8వ చాప్టర్ నుంచి మనకు దేవుడు ఏం నేర్పిస్తున్నాడు అనే విషయాన్ని కూడా చూద్దాం 7 పాత్రలు జరిగినప్పుడు ఏమేమి జరుగుతుంది ఒక్కొక్క విషయాలు అక్కడ ప్రకటన గ్రంథంలో రాయబడింది పిల్లలు అండ్ పిల్లలు మీకు ఒక క్వశ్చన్ ఇచ్చి చెప్తున్నా ఇప్పుడు క్వశ్చన్ చెప్తున్నాను జాగ్రత్తగా వినండి ఏంటి ఆ క్వశ్చన్ అంటే ఈ యొక్క వీడియోలో కొన్ని భయంకరమైన విజువల్స్ ఉంటాయి ఓకేనా
ఏముంటాయి కొన్ని విజువల్స్ భయంకరంగా కనపడతాయి మీకు ఒకవేళ చూసిన వెంటనే భయం కలుగుతుంది అంటే మీరు కళ్ళు మూసేసుకోండి లేదంటే వీడియో ఆఫ్ చేసుకొని ఉంచండి ఓకేనా పాట మనం ప్లే పాట మాత్రం వినండి పిల్లలు ఓకేనా క్వశ్చన్ మళ్ళీ చెప్తున్నాను చాలా భయంకరమైన విజువల్స్ ఉంటాయి పిల్లలు మీకు భయం అయితే కళ్ళు మూసేసుకోండి లేదా వీడియో ఆఫ్ చేసుకోండి కానీ పాట మాత్రం వినండి పిల్లలు ఓకేనా చాలా చాలా ప్రాముఖ్యమైన పాట మన కొరకు సిద్ధపరచబడిన పాట అందరికీ ఉపయోగపడిన పాట పిల్లలు ఓకేనా నేర్చేసుకుందాం మరి ఓకే పర్వాలేదు భయం లేదు పర్వాలేదు అక్క మేము చూడగలుగుతాము లేదు మేము బాగానే ఉంటాము దేవుడు మాకు ఇది నేర్పిస్తున్నాడు మేము కూడా చూడాలి అనుకుంటున్నాం అని చెప్తే పర్వాలేదు పిల్లలు ప్రార్థన పూర్వకంగా మీరు మీరు సిద్ధపడండి ఓకేనా రెడీగా ఓకే సూపర్ పిల్లలు మీరందరు కూడా గుడ్ గుడ్ గర్ల్స్ అండ్ గుడ్ గుడ్ బాయ్స్ ఈ పాట నుంచి మనకి దేవుడు ఏం నేర్పించబోతున్నాడు చూసేద్దాం పాటను వినేద్దాం ఇదిగోండి పిల్లలు పాట మనుషులందరూ పారిపోయిరి మనుషులందరూ
అందరూ కాలిపోయిరి ఏడు పాత్రల కుమ్మరింపగ ఏమి జరిగింది ప్రవచనాల ప్రకటన గ్రంథం ఏమి చెప్పింది ఏడు పాత్రల కుమ్మరింపగ ఏమి జరిగింది ప్రవచనాల ప్రకటన గ్రంథం మనుషులకెంతో వేదన కలిగెను మనుషులకెంతో వేదన కలిగెను ఏడు పాత్రల కుమ్మరింపగ ఏమి జరిగింది ప్రవచనాల ప్రకటన గ్రంథం ఏమి చెప్పింది ఏడు పాత్రల కుమ్మరింపగ ఏమి జరిగింది ప్రవచనాల ప్రకటన గ్రంథం ఏమి చెప్పింది భయమేసిందా కదా భయమే ఎందుకు అంటే ఆహా భయమే లేదా దాని గురించి తెలిస్తే మనకి చాలా భయం వేస్తుంది అనమాట నిజంగా సహానా మాత్రం సూపర్ సూపర్ గా చేసి అందరూ చేశారు సహానా చాలా బాగా చేసింది యాక్షన్ సాంగ్ నిజంగా ఇంటర్లూడ్ లో కూడా చాలా బాగా చేసింది అయితే పిల్లలు మీకు అందరికి ఈ ఏడు పాత్రల గురించి పూర్తిగా వివరాలు కనుక్కోవాలని ఉందా మీకు తెలుసుకోవాలని ఉందా ఎంతమందికి ఇష్టంగా ఉంది తెలుసుకోవాలని ఓకే అయితే పిల్లలు మరి నెక్స్ట్ మనకి లెంట్ లెంట్ సీజన్ అయిపోయిన వెంటనే అప్పుడు ఏడు పాత్రల గురించి మనం నేర్చుకున్నాం సరేనా మీకు అందరికి ఇష్టమవుతుంది కష్టంగా పిల్లలు ఎందుకంటే రాబోయే రోజుల్లో మరి ఈ ప్రకటన గ్రంథంలో ఉన్న అన్ని కూడా జరగబోతున్నాయి పిల్లలు ఆ పరిస్థితులు మనం తెలుసుకుంటే అప్పుడు దేవునికి ఇంకా మనం ఎంత దగ్గరగా ఉండాలి దగ్గరగా ఉంటే అప్పుడు ఆ పరిస్థితుల నుంచి దేవుడు మనం తప్పిస్తాడన్న విషయం మనం నేర్చుకుందాం సరేనా అయితే ఇక ఈ స్ట్రైప్ అయిన తర్వాత మనం దాని గురించి మనం నేర్చుకుందాం ఓకే చిల్డ్రన్ గాడ్ బ్లెస్ యూ మళ్ళీ రేపు కూడా విందామా ఈ పాట విందామా మరి ఒకసారి వింటే దానిలో ఉన్న సత్యాలన్నీ మనకు తెలుస్తాయి కదా ప్రకటన గ్రంథం 16 అధ్యాయంలో వివరించబడిన ఆ విషయాలన్నీ మరొకసారి మిన్ని అక్క మళ్ళీ మా కోసం రేపు చూపిస్తారా మరి ఓకే మరి శాలేం అంకుల్ నిజంగా మనకు అన్ని కూడా వివరంగా అర్థం అవ్వాలని ఎంత బాగా రాశారు కదా ఎప్పుడో కొన్ని సంవత్సరాలు అయిపోయింది పిల్లలు అంకుల్ రాసి మన కోసం కానీ మనకు తెలియదు ఆ గుప్త నిధులన్నీ ఇప్పుడు బయటకు వస్తున్నాయి మన కోసమే మరి మీలాగా మేమున్నప్పుడు ఆ చిన్నప్పుడు మాకు ఇలాంటి విషయాలు ఏమి తెలియదు మాకు ఎవరు చెప్పలా పెద్దవాళ్ళు అయిన తర్వాత మాకు తెలిసింది కానీ మీకైతే ఇప్పుడు ఈ చిన్న వయసులోనే అన్ని విషయాలు మీకు తెలిసిపోతున్నాయి కదా పిల్లలు దేవుని మహాకృపను బట్టి మనం విషయాలు నేర్చుకోబోతున్నాం ఇంకొకటి విషయం మరి ఈ రోజు ఒక మెసేజ్ కూడా పెట్టాం కదా మరి మార్చ్ 26th నుంచి
ఈ సిలువ యేసయ్య సిలువ మీద పలికిన ఏడు మాటల గురించి మనం నేర్చుకోబోతున్నాం ఒక్కొక్క రోజు ఒక్కొక్క మాట గురించి. కాబట్టి పిల్లలు మీరు స్కూల్ ఉన్నా కానీ ఇంటికి రాగానే మరి జాయిన్ అయిపోండి, ఆ కొత్త కొత్త విషయాలన్నీ మనం నేర్చుకుందాం. ఎందుకంటే అది చాలా ప్రాముఖ్యమైన విషయాలు కాబట్టి మీరు ఎప్పుడైనా ఎక్కడికైనా వెళ్ళినప్పుడు దేవుని యొక్క ప్రాముఖ్యతను గురించి చెప్పాలంటే మీకు అర్థం అవ్వాలి కదా. ఇంతవరకు మనం చర్చెస్ లో మమ్మీ డాడీ వాళ్ళతో పాటు కూర్చుని అవన్నీ ఆ మాటలు విన్నాం కదా, అంతగా అర్థమైంది అర్థం కాలేదు అవునా వినియాక అంత కదా, అర్థమయ్యే అర్థం కాకుండా ఉంది కదా. కాబట్టి మరి ఇప్పుడు చిన్న పిల్లలకి కూడా కార్యక్రమం జరగబోతుంది కాబట్టి ఇది స్పెషల్, ఇంతవరకు ఎప్పుడు ఎక్కడ జరగలేదు చిన్న పిల్లలకి. పిల్లలు మనకి శాలం అంకులు చక్కని అవకాశం ఇచ్చారు కాబట్టి మనందరం నేర్చుకుందాం. ఇప్పటి నుంచే మీరు ప్రార్థనా పూర్వకంగా సిద్ధపడండి సరేనా. ఓకే, గాడ్ బ్లెస్ యు చిల్డ్రన్. మరి మెమరీ వర్సిటీకి వెళ్ళిపోదాం. అక్క కూడా రెడీగా ఉన్నారు కదా, అరుణ అక్క రెడీగా ఉన్నారా? ఓకే, మన పిల్లలు హలో హీరో వెరీ గుడ్ నానా, సూపర్, చాలా బాగా చేసావు. చెప్పేస్తావా మెమరీ వర్స్ నానా? నా నోటికి కావలి ఉంచును నా పెదవులకు కాపు పెట్టుము. డిఫరెన్స్ చెప్తావా? కీర్తనలు 149 141 3. వెరీ గుడ్ నానా, సూపర్. ఓకే నానా, ఓకే, బాగా చేసావు రూత్. గాడ్ బ్లెస్ యు నానా, వెరీ గుడ్ నానా. ఏం రాసావు నానా? వెరీ గుడ్ నానా, వెరీ గుడ్. జాయ్ హీరో, నీకు జలుబు తగ్గిపోయిందా? దగ్గు తగ్గిపోయిందా? జ్వరం తగ్గిపోయిందా? మరి బయటకు వెళ్తున్నావు కదా, మరి షికారు వెళ్తున్నావు కదా, అక్కడికి వెళ్ళినప్పుడు జాగ్రత్తగా ఉండాలి. మళ్ళీ మళ్ళీ ఎప్పుడు వస్తావు? మరి మరి అక్కడికి వెళ్ళినప్పుడు మాతో మాట్లాడతావా? మాట్లాడవా? వెరీ గుడ్ నానా, నువ్వు మంచి కొడుకు కదా, గుడ్ బాయ్, వెరీ గుడ్ జాయ్ అండ్ రూత్. గాడ్ బ్లెస్ యు నానా. అదే మా హీరో అంటే చేసారా? అర్థం చేసారా? చెయ్యాలా? నువ్వు ఇక్కడే ఉంటావా? మరి నువ్వు ఇక్కడ, తమ్ముడు ఎక్కడ ఉంటాడా? మరి వస్తాడా తమ్ముడు? తమ్ముడు రాకపోతే నేను రాను. వచ్చింది వారికి. చాలా కలర్ఫుల్ గా ఉంది. మెమరీ వర్స్ అక్క, యెహోవా నా నోటికి కావలి ఉంచుము, నా పెదవుల ద్వారమునకు కాపు పెట్టుము. కీర్తనలు 141 3.
నా పెదవుల భారమునకు కాపు పెట్టుము. కీర్తనలు 141 3. Very good, Nana. Praise the Lord. Praise the Lord. God bless you all. Praise the Lord, Nana. Very good, Nana. Hi, Sahana. Sahana, praise the Lord. Praise the Lord, Daka. Praise the Lord, Nana. Good. Very good. Oh, Lord. Over my mouth, just keep watch over the door of my hips. Psalms 141:3. Three. Very good. Super, Nana. Super. Baa chepao, Nana. Excellent. Super. God bless you. Praise the Lord. Very good. Praise the Lord. Pella Arunakka. Praise the Lord, Selina. Prayer book, Akka. Okay, Mama. Yes, Mary. Pencil. Notebook, Rasa, Nanka. Pen, pencil, eraser, Anni. Homework, Akka. Yehovanna. Notice. Kavali unchumunna. కాపు పెట్టుము. Psalms 141:3. ప్రేయర్ చేస్తున్నాం మరి నాన్న. ప్రేయర్ పాయింట్ అది. ఓ నైస్ నైస్ నాన్న. ఎక్సలెంట్ సూపర్. గాడ్ బ్లెస్ యూ తల్లి. థ్యాంక్ యూ అక్క. ప్రేజ్ ద లార్డ్ అక్క. ప్రేజ్ ద లార్డ్ నాన్న. God bless you. Join Lily. Praise the Lord. Praise the Lord. Praise the Lord, Nana. Okay, Kansa, okay. Okay. School ke lera mere idderu. School ke lochara. Cheptara, Nana. Memory was cheptara. Cheptara, Kaka. Ehova, na noti ke. కావలి ఉంచుము నా పెదవులకు నా పెదవుల ద్వారమునకు కావలి పెట్టుము. కాపు పెట్టుము. కాపు పెట్టుము. కీర్తనలు 141:3. వెరీ గుడ్ నాన్న. గాడ్ బ్లెస్ యూ. ప్రైజ్ ది లార్డ్. Praise the Lord, Nana. Praise the Lord, Akka. Praise the Lord, Nana. Set a watch, O Lord, before my mouth. Keep the door of my lips. Psalms 141:3. Memory verse, Akka. Very good. Prayer points, Akka. Praise Lord, Akka. Very good, Nana. Praise Lord, Nana. God bless you. Jayant and Soika, praise Lord. Unmute Chestunna. Praise Lord, Akka. Praise Lord, Nana.
ఇంకా హోంవర్క్ చేయలేదక్క. ఓకే నాన్న, మెమరీ వర్క్స్ చెప్తారా? నేర్చుకోలేదా? లేదక్క. సర్చెస్ చెప్తారా? సోనిక చూసైనా చెప్పొచ్చు మనం వాక్యం కదా, చూసైనా చెప్పొచ్చు. ఈసారి అలా మీరు ఎప్పుడైనా ప్రిపేర్ కాకపోతే బైబిల్ ఓపెన్ చేసి చదవండి. ఓకేనా? ఓకే, గాడ్ బ్లెస్ యు. తెస్తున్నాడా తమ్ముడు? వెళ్ళిపోదామా. వెళ్ళిపోదాం, మళ్ళీ వద్దాం. ఈ ప్రక్కన ఎవరో ఉన్నారు కనిపించట్లేదు మాకు సరిగా. Very good morning, very good. అది కిందకి పెట్టేసి నువ్వు కనిపించట్లనా? నేను చూసాను దాన్ని. ఆ ఇప్పుడు చెప్పు, పెద్దగా చెప్తున్నానా వినిపించట్ల? God bless you, Nana. Very good. Praise the Lord. God bless you. Praise the Lord. యెహోవా నా నోటికి కావలి ఉంచుము, నా పెదవుల ద్వారమునకు కాపు పెట్టుము. కీర్తనలు 141:3. వెరీ గుడ్ నన్న, గాడ్ బ్లెస్ యు. వెరీ గుడ్, ప్రైజ్ ది లార్డ్. మీకు ఎప్పుడైనా స్కూల్ నుంచి వచ్చినప్పుడు మీకు అవ్వకపోతే ఇట్లా చదివేసాను నాన్న, సరేనా? తర్వాత మీరు నోట్బుక్ లో రాసేసుకోండి. మీ హోంవర్క్ స్టార్ట్ చేస్తారు కదా, అప్పుడు ఫస్ట్ మెమరీ వర్స్ మీరు అందరూ రాసేసుకోండి, సరేనా? గాడ్ బ్లెస్ యు నాన్న. హాయ్ హీరో. ఏంటి రోజు పౌడర్ గేమ్ ఆడుకోలేదు కదా, అప్పుడే పౌడర్ గేమ్ ఆడేసినట్టున్నారేంటి? Praise the Lord. Joy to Jasmine. Praise the Lord. How much did you say, Anna? How many words did you say? Chapter 1. School is the exam. That's why I'm going to school. ఎగ్జామ్స్ కోసం ప్రిపేర్ అవుతున్నావా? అంతకన్నా ఇంపార్టెంట్ కదా మనం ప్రేయర్ చేసుకోవటం కదా నాన్న. ప్రేయర్ చేసుకోవడం ఇంపార్టెంట్ కదా, రోజు ప్రేయర్ చేసుకుంటున్నారా? మరి మీరు గ్రూప్ లో ఉన్నారు కదా, మెమరీ వర్స్ వస్తుంది కదా, ప్రేయర్స్ వస్తున్నాయి కదా, అవి చూసుకొని వర్క్ చేసేయచ్చు కదా. రాయలేకపోయినా కనీసం మెమరీ వర్స్ చెప్పాలి నన్ను. ఓకేనా? అలా ప్రిపేర్ అవ్వండి. ఓకేనా? గాడ్ బ్లెస్ యు. ప్రైజ్ ది లార్డ్. స్నేహితులు ఇంకెవరైనా ఉన్నారా హోంవర్క్ చేయించడానికి? స్నేహితులు చూపించినాను. Praise the Lord. అక్క స్కూల్ కదా, మాకు అంతా హోంవర్క్ చేయలేదు.
హోంవర్క్ చేయలేదా? మెమరీ వర్స్ చెప్తా ఉన్నానా? చెప్తాను. చెప్పు. యెహోవా నా నోటికి నా పెదములకు నా నోటి ద్వారమునకు నా నోటికి కావలి ఉంచుము నా నోటికి కావలి ఉంచుము ద్వారమునకు కాపు పెట్టుము కాపు పెట్టుము. రిఫరెన్స్ తెలుసానన్నా? కీర్తనలు 141 3. నీకన్నా ముందు నీ ఫ్రెండ్స్ చెప్తున్నారు కదా, వాళ్ళు చెప్తా ఉంటే మనకు వచ్చేస్తారు. మెమరీ వర్స్ నేర్చుకుని రావాలి. గాడ్ బ్లెస్ యు నాన్న. ప్రైజ్ ది లార్డ్. ఓకే పిల్లలు, అందరూ అయిపోయారా? అయిపోయారా అక్క. పిల్లలు ఇంకెవరైనా ఉన్నారా? హ్యాండ్ రైజ్ చేయండి అన్న ఒకవేళ మీరు ఉంటే. ఎవరు లేరా? ఓకే పిల్లలు, మరొక్కసారి నేను చెప్తున్నాను, మీరందరు కూడా ఉదయాన్నే ముందుగా మనం దేవుని వాక్యాన్ని చదువుకోవాలని నేర్చుకున్నాం కదా. ముందుగా దేవునితో మాట్లాడాలని కూడా మనం నేర్చుకున్నాం. కాబట్టి మీరు ఏం చేస్తారంటే ఉదయం లేవగానే ముందుగా ఈ రోజు మెమరీ వస్తుంది గ్రూప్ లో వెంటనే పెట్టేస్తున్నారు కదా, రాత్రి ఫ్యామిలీ ప్రేయర్ జరుగుతుందా ఆ టైంలో ఈ వాక్యాన్ని చదివేసేయండి పిల్లలు. మీ నోట్స్ లో రాసేసుకోండి, తర్వాత మీ హోంవర్క్ అంతా కంప్లీట్ చేసుకోండి. మళ్ళీ మార్నింగ్ కూడా ఒకసారి అదే వాక్యం చదువుకోండి పిల్లలు. మీ కంటతో వచ్చినా రాకపోయినా పర్వాలేదు, కానీ ముందుగా మీరు ఏం చేయాలి, ఆ వాక్యాన్ని మీరు చదువుకోవాలి. అప్పుడు ఇక్కడికి వచ్చినప్పుడు మీరు మమ్మీ సపోర్ట్ చేస్తే మీరు చెప్పేసేయచ్చు, లేదా మీరు చూసానా చదవండి, కానీ వాక్యాన్ని మాత్రం వదిలిపెట్టకండి. ప్రతి ఒక్కరు కూడా అటెండ్ అవ్వాలి, సరేనా? ఏదో రకంగా మీ నోట్లోంచి దేవుని వాక్యాన్ని మేము వినాలి. కాబట్టి రేపటి నుంచి అక్క నేను స్కూల్కి వెళ్ళానక్క వచ్చానక్క అని మాత్రం అనుకోండి పిల్లలు, ఎందుకంటే దేవుని వాక్యాన్ని మనం చెప్పాలి, సరేనా? ఓకేనా? గాడ్ బ్లెస్ యూ చిల్డ్రన్. ఇంకా అలాగే రేపటి నుంచి మనం పని చేద్దాం. ఓకే, మరి ఇప్పుడు మనకు ఒక వాక్యం చెప్పడానికి ఎవరు సిద్ధంగా ఉన్నారు? పిలిచేద్దాం. మరి ఎస్ పేరుతో వస్తుంది ఎవరమ్మా? ఎస్ చెప్పండి మీ పేర్లు, మీకు ఏమైనా గుర్తున్నాయా? ఫస్ట్ లెటర్ ఎస్. ఓకే పిల్లలు, సుష్మిత అక్క వస్తున్నారు మన మధ్యలోకి. ఏం చెప్తారో ఏంటో వినేద్దాం పిల్లలు. సుష్మిత అక్క ప్రైజ్ లార్డ్ అక్క. ప్రైజ్ లార్డ్ పిల్లలు. హాయ్ పిల్లలు. నాకెవ్వరు హాయ్ చెప్పట్లేదు. ఏం పిల్లలు, నా పేరు టోటీ. హాయ్ టోటీ. డాడీ కాదు, నా పేరు టర్టీ. టర్టిల్ది నేను, టర్టిల్ది నేను. కన్ఫ్యూజ్ చేసుకోండి సుష్మిత. ఓ పిల్లలు, నా పేరు టోటీ. మీరంతా ఈ రోజు ఒక పెద్ద చెప్. హాయ్ టోటీ. హాయ్ పిల్లలు, హౌ ఆర్ యు? బాగున్నారా అంతా? టోటీ, నువ్వు ఇంత స్లోగా మా పిల్లలకి చెప్తే వాళ్ళు ఎప్పుడు లెసన్ చెప్తారు, ఎప్పుడు లెసన్ వింటారు, ఎప్పుడు వెళ్తారు? అస్సలే వాళ్ళంతా చాలా టైర్డ్ అయిపోయినారు పిల్లలు. ఎప్పుడు చెప్పు పిల్లలు. టర్టీ, ఓకే నేను చెప్తా. అండ్ ప్రైజ్ ది లార్డ్ పిల్లలు, ఎలా ఉన్నారంతా? బాగున్నారు కదా? అందరు స్కూల్కి వెళ్ళి వచ్చేసారా? తిన్నారా అందరూ? స్నాక్స్ తిన్నారా? వావ్. అయితే మనము టర్టీ లాగా స్లోగా కాకుండా ఫాస్ట్ ఫాస్ట్ గా, సూపర్ ఫాస్ట్ గా మా సూపర్ స్మార్ట్ కిడ్స్ కోసం సూపర్ సూపర్ లెసన్ చదివేసుకుందామా, నేర్చేసుకుందామా ఈరోజు? ఓకేనా? ఓకే అని వాళ్ళు ఘాటిగా హల్లెలూయా చెప్తామా? ఎస్, హల్లెలూయా. ఓకే పిల్లలు, అయితే పిల్లలు ఈరోజు నేను మీకు ఒక క్వశ్చన్ వేస్తాను, ఓకేనా? ఓకే, చెప్పేవాళ్ళు ఆన్సర్ చెప్పేవాళ్ళు వారికి మాత్రం అన్మ్యూట్ చేసుకోండి, ఓకేనా? ఓకే, ఎంతమందికి హైడ్ అండ్ సీక్ గేమ్ తెలుసు?
తంటడాయ్. వావ్, అయితే మీ అందరికి తెలుసు కదా హైడ్ అండ్ సీక్ గేమ్. అందులో ఎలా ఆడతారు హైడ్ అండ్ సీక్ గేమ్? ఒకరేమో దాక్కుంటారు, ఒకరు ఇట్లా కళ్ళు మూసుకొని నెంబర్స్ నెక్కపడితే అందరు దాక్కుంటారు కదా. దాక్కున్న తర్వాత ఏం చేస్తారు? మనం వెళ్ళి కనుక్కుంటాం కదా. అయితే ఈ రోజు మన బైబుల్ లెసన్ లో మనం ఒక వ్యక్తి అలాగ హైడ్ అండ్ సీక్ గేమ్ ఆడాలని ట్రై చేశాడు. ఎవరితో తెలుసా? అయ్యో, గాడ్తో ట్రై చేశాడు హైడ్ అండ్ సీక్ గేమ్ ఆడదామని. కానీ గాడ్ కి ఏమన్నా కనిపించకుండా ఉంటుందా? పిల్లలు, గాడ్ కి అన్ని తెలుసు కదా, అవునా? గాడ్ కి కనిపించకుండా ఏమన్నా ఉన్నాయా? అసలు ఏం లేదు కదా. కానీ ఫ్లాప్ అయిపోయింది. అయితే ఆ వ్యక్తి ఎవరు? ఏం జరిగింది? అది అంతా ఈ రోజు మనం చూసేద్దాం. అయితే ఆ వ్యక్తి అలా దాక్కుందాం అనుకుని ఆఖరికి ఎక్కడ ల్యాండ్ అయ్యాడు తెలుసా? ఒక పెద్ద చేపు కడుపులో ల్యాండ్ అయ్యాడు. ఇప్పటికే మీకు అర్థమైపోయి ఉంటది ఎవరు అది అని. అయితే సో గెస్ చేయండి. ఓకే, లెట్స్ సీ ద లెసన్ నేమ్. ఏంటది పిల్లలు? యోనా ఇన్ ద బిగ్ ఫిష్. ఇప్పటికి మీకు అందరికి బల్బ్ వెళ్ళిపోయింది కదా, ఏం లెసన్ అని. అక్క, నేను ఈ లెసన్ చాలా సార్లు విన్నాను అక్క అని అంటారేమో, బట్ పిల్లలు మన బైబిల్ ఎంత ప్రీషియస్ అంటే మనం ఎన్నిసార్లు చదివినా దానిలోంచి కూడా మనం ప్రతిసారి దేవుడు మనతో ఏదోటి మాట్లాడతారు, అవును కదా? ఎస్. సో లెట్స్ ఫాస్ట్లీ గోయింగ్ టు లెసన్. సో ఆ లెసన్ మనం ఎక్కడుందో చూసేద్దామా బైబిల్లో. సోలో దానికంటే ముందు మనం ఏం చేయాలి పిల్లలు? దేంతో స్టార్ట్ చేసుకోవాలి? సూపర్ స్మార్ట్ పిల్లలు, మీ బైబిల్స్, బుక్స్, పెన్స్, ఎవ్రీథింగ్ రెడీగా పెట్టుకొని మీ మీ ప్రేయర్ క్వశ్చన్స్ కి వచ్చేసాయండి. 1, 2, and 3 లెట్స్ స్టార్ట్ ద ప్రేయర్. మమ్మల్ని మిక్కిలిగా ప్రేమించిన మా తండ్రి, మీ ఘనమైన నామము స్తోత్రం చెల్లిస్తున్నాం నాన్న. ఫాదర్, నేను పిల్లలు మేమందరము నాన్న మీ వాక్యం వినటకు ఇక్కడ ఉన్నాం ప్రవ్వా. తండ్రి, నా ద్వారా మాట్లాడండి ప్రవ్వా. ఇక్కడ ఉన్న ప్రతి ఒక్కరి పైన మీ ముఖకాంతిని ప్రకాశింపజేయండి. నాలో పిల్లలు మీ ఆత్మ నుంచండి. మీ ఆత్మ ద్వారా మాత్రమే మాట్లాడి మీ నామం మహిమపరచుకోండి ప్రవ్వా. మీ సన్నిధిని మాకు దయచేసినందుకు స్తోత్రం చెల్లిస్తూ యేసు నామమున ఈ ప్రార్థన అడి వేడుకుంటున్నాం తండ్రి. ఆమెన్. గట్టిగా ఆమెన్. ఎస్ పిల్లలు, గట్టిగా ఆమెన్. సమస్తమైన ఘనత మహిమ దేవునికే చెల్లును గాక పిల్లలు. వెరీ గుడ్. అయితే పిల్లలు, మీ బైబిల్స్ ఓపెన్ చేసాను, అది ఎక్కడుందో చూద్దామా. ద బుక్ ఆఫ్ యోనా, యోనా గ్రంథము పిల్లలు, 762 పేజ్ నెంబర్, 762, 763. చేయండి, ఓపెన్ చేయండి, అందరు కూడా బైబిల్స్ ఓపెన్ చేయండి. అసలు నాకు ఎక్కడ కనిపించట్లే మీ బైబిల్స్, ఏది తీయండి. ఒక్కొక్కరు ఎక్కడెక్కడెక్కడ పెట్టుకొని వచ్చారు, తీయండి బైబిల్స్. వెరీ గుడ్ పిల్లలు, వెరీ గుడ్. మై, దాట్స్ మై కిడ్స్, దాట్స్ మై బేబీ. ఓకే పిల్లలు, 762 పేజ్ యోనా, 762 పేజ్. మనం అయితే 2 వర్సెస్ చదువుకుందాము. ఓకేనా? మీరు చదువుతారా? ఓకేలే, నేను చదివేస్తాను. మీకు లేట్ అవుతుంది కదా, నేను చదివేస్తాను, సరేనా? ఓకే, యోనా గ్రంథము 1:1, 762 పేజ్లో ఉంది. చూడండి, నేను చదువుతున్నాను. యెహోవా వాక్కు అమిత్తయి కుమారుడైన యోనాకు ప్రత్యక్షమై ఈలాగు సెలవిచ్చాను. ఓకే, నెక్స్ట్. నినేవే పట్టణస్థుల దోషము నా దృష్టికి ఘోరమాయెను, గనుక నీవు లేచి నినేవే మహాపట్టణంకు పోయి దానికి దుర్గతి కలుగునని ప్రకటింపుము. ఓకే పిల్లలు, చాలు పిల్లలు, బైబిల్స్ మూసేయండి. మనము బైబిల్స్ మూసేసి శ్రద్ధగా వినాలి. బుక్ ఓపెన్ చేసుకొని ఏమైనా పాయింట్స్ ఉంటే నోట్ చేసుకోవాలి, ఓకేనా? 1, 2, 3, 4 పాయింట్స్ అండ్ ఫైనల్ గా నేను అడుగుతాను. ఓకే, సమ్మరీ ఆఫ్ ద లెసన్, ఓకేనా? సో లెట్స్ కమ్ టు ద లెసన్ పిల్లలు. ఏం చెప్తున్నాం మనం, ఏం చదువుకున్నాం పిల్లలు? ఇక్కడ ఈ ప్రాఫెట్, ఇక్కడ ఒక యోనా అనే వ్యక్తి ఒక ప్రవక్త పిల్లలు. ప్రవక్త అంటే ఎవరు పిల్లలు? దేవుడు ఆ ప్రవక్తతో మాట్లాడితే ఆయన వచ్చి ప్రజలకి చెప్తారు. మీ అందరికి తెలుసు కదా, కదా? యా, యా. సో అయితే యోహో, నినేవి అనే ఒక పట్టణం, ఒక సిటీ ఉంది పిల్లలు. ఆ సిటీలో ఆ జనులందరూ చాలా చెడ్డ వాళ్ళు పిల్లలు, చాలా చెడ్డవాళ్ళు, చాలా చెడ్డ పనులు చేస్తుంటే గాడ్కి, యెహోవా దేవుడికి చాలా కోపం వచ్చింది.
చాలా కోపం వచ్చింది పిల్లలు. కోపం వస్తే ఏం చేశారంటే వాళ్ళ యోనా ఉన్నారు కదా ప్రవక్త, యెహోవా గాడ్ యెహోవా దేవుడు యోనాతో ఇట్లాగా మాట్లాడుతున్నారు పిల్లలు. ఏమని అంటే, యోనా నినెవే పిల్ల నినెవే సిటీ పీపుల్ అంతా చాలా బ్యాడ్ ఉన్నారు, వాళ్ళు వాళ్ళు అసలు చాలా బ్యాడ్ పీపుల్, నేను వాళ్ళందరినీ నాశనం చేస్తాను, నువ్వు వెళ్ళి వాళ్ళు చెప్పు వాళ్ళని సర్చ్ చేసుకోమని అంటారు పిల్లలు. అయితే యోనా ఏం చేస్తారో తెలుసా పిల్లలు, యోనా ప్రాఫిట్ కదా, యోనా ఏం చేయాలి, గాడ్ ఏమో ఒక టాస్క్ ఇచ్చారు యోనాకి, యోనా ఏం చేయాలి, యోనా గాడ్ ఇచ్చిన టాస్క్ అంటే ఏమై గాడ్ ఏం చెప్పారో యోనాకి అది తీసుకెళ్లి ప్రజలకు చెప్పాలి. కానీ యోనా అలా చేయడు పిల్లలు. ఏం చేశాడు తెలుసా, నేను చెప్పను, నేను ఎందుకు చెప్పాలి, వాళ్ళు చాలా బ్యాడ్ పీపుల్, నేను చెప్పను వాళ్ళకి అని ఇట్లా మూతి ముడుచుకొని కూర్చుంటాడు. కూర్చొని నేను ఒక పని చేస్తా, నేను వెళ్ళిపోతా వేరే పారిపోదాము, దేవుడి సన్నిధిలో నుంచి పారిపోదాము అని ఒక ప్లాన్ వేస్తాడు పిల్లలు యోనా. ప్లానర్స్ ఏం ప్లాన్ వేస్తాడో తెలుసా, ఒక యొప్ప అని ఒక ప్లేస్ ఉంటుంది, ఆ ప్లేస్ లో షిప్స్ ఉంటాయి అన్నమాట, వేరే ఊర్లకి సిటీలకి వెళ్ళే షిప్స్, ఆ షిప్ ఎక్కేసి వేరే ఊరికి వెళ్ళిపోదాము, నేను గాడ్ చెప్పిన నేను వెళ్ళను అని ఇలా మొఖం ఇట్లా కోపంగా ఇట్లా పెట్టుకుని ఉంటాడు పిల్లలు. అయితే వెళ్ళేస్తాడు, చూసారా ఇలాగా ఒక కనిపిస్తుందా, యొప్ప అనే సిటీకి వెళ్ళి తర్షీషు అనే ఒక సిటీకి వెళ్ళే పట్టణానికి వెళ్ళే ఒక షిప్ ఎక్కేసి జుమ్మ వెళ్ళిపోదాము అని అనుకుంటాడు. ఏం చేస్తాడు తెలుసా, షిప్ ఎక్కేసి ఇక్కడ కింద ఇక్కడ డెక్ లో నిద్రపోతా ఉంటాడు, గురకబెట్టి నిద్రపోతా ఉంటాడు పిల్లలు. ఏం చేశాడు పిల్లలు, తర్షీష్ అనే పట్టణంకి వెళ్ళే ఒక షిప్ ఎక్కేసి మనీ చెక్కుతాడు, మనీ చేసి షిప్ ఎక్కేసి కింద డెక్ ఉంటది కదా కిందకి వెళ్ళిపోయి గుర్ర గురకబెట్టి నిద్రపోతున్నాడు పిల్లలు, నిద్రపోతున్నాడు. అయితే దేవుడికి తెలీదా, దేవుడికి అన్ని తెలుసు కదా, దేవుడేమో మనకు ఒక పని చెప్పాడు, మన పని చెప్తే మన యోనా ఏం చేశాడు, నేను చేయనని చెప్పేసి మొహం మార్చుకొని వేరే పట్టణంకి వెళ్ళిపో షిప్ ఎక్కేసాడు. అయితే గాడ్ వేసేసి ఇలాగ ఉందని పని అని చెప్పేంత పెద్ద సముద్రం ఉంది కదా పిల్లలు, ఈ సముద్రం మీద అని పెద్ద గాలి వచ్చేసింది పిల్లలు. పెద్ద గాలి వస్తే అలలు చూసారు ఎలా ఎలా ఎగ్సి పడుతున్నాయో, ఎగ్సి పడి షిప్ టన్ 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 ఊగిపోతుంది పిల్లలు, ఇంకొంచెం ఉంటే బ్రేక్ అయిపోతుంది పిల్లలు. అయితే అప్పుడు కెప్టెన్, షిప్ లో కెప్టెన్ ఉంటాడు కదా, ఆ కెప్టెన్ ఏం చేస్తాడో తెలుసా, అరే ఎట్లాగా షిప్ అంతా బ్రేక్ అయిపోతుంది, ఇప్పుడు నేనేం చేయాలి అని చెప్పి అన్ని మొత్తము ఇదిగోండి పిల్లలు, ఇట్లా షిప్ ఉంటే ఏం చేస్తారు, షిప్ లో ఇంట్లో సామాన్ అంతా ఏం చేస్తారు బయటపడేస్తారు కదా, ఏం చేస్తే అప్పుడు ఏమవుతుంది లైట్ అయిపోద్ది కదా, ఓకే షిప్ లో సామాన్ అంతా బయటపడేస్తే లైట్ అయిపోద్ది కదా అని చెప్పి షిప్ లో సామాన్ అంతా బయటపడేస్తారు. అయినా కానీ ఆగదు, ఎందుకు, దేవుడు ఎవరి కోసం అది తీసుకొచ్చారు, యోనా కోసం కదా, ఆగదు. అయితే అప్పుడు కెప్టెన్, కెప్టెన్ అంటే ఎవరు, ఆ షిప్ ని నడిపే నావికుడు ఉంటారు కదా, డ్రైవర్ అన్నారు, షిప్ డ్రైవర్ ని కెప్టెన్ నావికుడు అంటారు కదా. ఆ కెప్టెన్ ఏం చెప్తారంటే, ఆ ఇంకా యోనాతో పాటు అదరు మిగతా పిల్లలు కూడా, మిగతా వ్యక్తులు కూడా ఉంటారు కదా పిల్లలు, వాళ్ళకి చెప్తాడు, ఎవరికి వాళ్ళు మీ దేవుడికి ప్రార్థన చేసుకోండి, ప్రార్థన చేయండి, ఏ దేవుడన్నా కాపాడుతాడేమో అని అంటాడు పిల్లలు. అయితే ఎవరికి వాళ్ళు ప్రార్థన చేస్తున్నారు కానీ ఏ దేవుడు నిజమైన దేవుడు కాదు కదా, ఓన్లీ కేవలం యెహోవా దేవుడు మాత్రమే, మన దేవుడు మాత్రమే నిజమైన దేవుడు కదా. అందుకే వాళ్ళు ఎంతమందికి ప్రార్థన ఎంతమంది ఎన్ని దేవుళ్ళకి ప్రార్థన చేసినా కానీ ఏం జరగదు, ఇంకా ఇంకా చూసారా పెద్ద ఇంకా అలలు అని వస్తూనే ఉన్నాయి, షిప్ అయితే ఇట్లా అయిపోతుంది, ఇంకా లాభం లేదనుకొని ఏం చేస్తారంటే, లాభం లేదని ఇంకా ఏం చేద్దామా అనుకుంటారు. అంతలోకి ఈ కెప్టెన్ కేమో ఇక్కడ చూడండి, ఇక్కడ కింద షిప్ లో కిందకే ఇక్కడ కింద యోనా గుర్రని గురకబెట్టి నిద్రపోతా ఉన్నాడు. యోనా చూసి ఏంటి మేమందరం ఇక్కడ ఇట్లా అయిపోతుంది నిద్రపోతున్నా, లే యోనా లే ఏ బాబు లే అంటాడు. అప్పుడు యోనా ఓ ఏం జరుగుతుంది ఏం జరుగుతుందని చూస్తున్నాడు. చూస్తే ఏముంది, పెద్ద షిప్ అంతా పెద్ద తుఫాను గాలి అలలు, షిప్ ఇట్లా అయిపోతుంది, అందరికి భయం అవుతుంది, కొంతమంది వాళ్ళ దేవుడికి ప్రార్థన చేసుకున్నారు ఏం కావట్లేదు. అప్పుడు ఏం చేస్తారు, ఇలా కాదు అసలు ఎవరి వల్ల ఇది వచ్చిందని చెప్పి చిట్స్ వేద్దాం అనుకుంటారు. మీకు చిట్స్ తెలుసు కదా, మనం గేమ్స్ ఆడుకుంటాము, పేర్లు రాసి ఇట్లా ఇట్లా కలిపి ఇట్లా వేస్తాం, తెలుసు కదా,
అయితే పిల్లలు అందులోంచి చూస్తే ఎవరి పేరు వస్తుంది తెలుసా? ఇంకెవరి పేరు వస్తుంది? యోనా పేరు వచ్చేసింది. యోనా పేరు వస్తే అప్పుడు అందరూ ఇట్లా యోనా పేరు రాగానే అందరు ఇలా చూస్తారు. అందరు ఇలా చూస్తారు. చూస్తే యోనా నన్ను చూసేస్తున్నారా, నన్ను చూస్తున్నారా అయ్యా అనుకుంటాడు. అనుకొని అప్పుడు అడుగుతాడు, కెప్టెన్ అడుగుతాడు, ఏంటి ఏం చేశారు, ఏ అసలు నువ్వేం చేసావు, నువ్వు ఎవరు, నువ్వు ఎక్కడి నుంచి వచ్చావు, నువ్వేం చేసావు, ఎందుకు నీ పేరు వచ్చినా అంటే అప్పుడు చెప్తాడు పిల్లలు యోనా యోనా గారు ఏమంటారు తెలుసా, నువ్వెవరు అని చెప్తే నా అతను అతని డీటెయిల్స్ చెప్తా ఉన్నాడు అనమాట. నేను భూమిని ఈ సముద్రాన్ని సృష్టించిన దేవుని భక్తుణ్ణి, అంటే ఆయన వర్షిప్ చేసేవాడిని. నేను దేవుని సన్నిధిలో దేవుడు నాకు ఒట్టం పని చెప్పారు, నేను పారిపో వచ్చేసాను, అందుకే దేవుడు నా వల్లే ఇది సముద్రం మీద తుఫాన్ తెప్పించేశారు అని చెప్తే అయ్యో నువ్వు ఎంత పని చేసావు, ఇంత పని చేసావా అనుకొని వీళ్ళు ఏం చేస్తారంటే అయ్యో అని బాధపడతా ఉంటే అప్పుడు యోనా అంటాడు, అయితే ఈ తుఫాన్ అనగాలంటే ఏం చేయాలని మళ్ళీ కెప్టెన్ అతన్ని అడుగుతారు. అడిగితే అంటాడు నాకైతే సముద్రంలో పడేయండి, సముద్రంలో పడేస్తే తుఫాన్ ఆగిపోతుంది అని చెప్తాడు యోనా. యోనా చెప్తే కానీ ఏం చెప్పాను, మా దేవుడు చాలా గొప్ప దేవుడు అని చెప్పారు కదా, అందుకే ఆ కెప్టెన్ వాళ్ళందరూ అమ్మో ఇంత గొప్ప దేవుడు బిడ్డను పడేస్తే అమ్మో అని పడేయకుండా ఇంకా ట్రై చేస్తా ఉంటాడు, షిప్ ని ట్రై చేస్తా ఉంటాడు. ట్రై చేస్తా ఉంటే అయినా కానీ కంట్రోల్ అవుతుందో చెప్పండి, ఎవరు అది కలగజేసింది, గాడ్ కదా, గాడ్ కలగజేస్తే గాడే కదా కామ్ చేయాలి, అవ్వదు. సో ఇక్కడ అంటాడు ఇక లాభం లేదు అంటే ఇక నన్ను పడేస్తామని చెప్పి ఏం చేస్తాడు అంటే యోనా అందరూ కలిసి ఎత్తి సముద్రంలో వేసేస్తారు. చూసారా పిల్లలు, సముద్రంలో వేసేస్తారు. సముద్రంలో వేస్తే దేవుడు ఏం చేస్తారో తెలుసా, ఒక పెద్ద చేప మత్స్యము పెద్ద చేపకు ఒక ఆర్డర్ వేస్తారు, అదిగో వాళ్ళు షిప్ లోంచి యోనాని కింద వేసేస్తున్నారు, నువ్వు వెళ్ళి టక్ ఫాస్ట్ కి వెళ్ళిపోయాది ఆ యోనాని ఆమ్మని గో మింగేసాయి, మింగేసే గానీ డైజెస్ట్ చేసుకోదు బా చేప, అలా చెప్పరులే, గాడ్ చెప్తారేమో వెళ్ళి యోనాని మింగేసాయని చెప్తారు. అప్పుడు చూస్తున్నారు కదా పిల్లలు యోనాని ఎట్లా మింగేసిందో, ఇలాగ యోనాని ఇంట్లో పడేయగానే ఒక చేప వచ్చేసి పెద్ద చేప పెద్ద చేప వచ్చేసి యోనాని ఆమని మింగేసింది పిల్లలు. అప్పుడు అమ్మయ్య కామైపోయింది పిల్లలు, మొత్తం గాలాగిపోయింది, అలలాగిపోయింది, దేవా అనుకున్నారు, గాలి పీల్చుకున్నారు పిల్లలు. పీల్చుకుంటే అప్పుడు కానీ వీళ్ళకి ఎవరిని మనం పడేసింది, గొప్ప దేవుణ్ణి బిడ్డనే కదా పడేసింది, అమ్మో దేవుడు మాకు ఏమైనా చేస్తారేమో అని భయపడి మొత్తం గాడ్ కి బలులు అర్పిస్తారు పిల్లలు. ఓకే అది అయిపోయిన తర్వాత ఇప్పుడు మనం నెక్స్ట్ స్టెప్ కి వచ్చేద్దాం. ఏమైంది ఇప్పుడు వీళ్ళ స్టోరీ ఇంతే అయిపోయింది అనమాట, ఇంకా వాళ్ళు హ్యాపీగా ఆ తర్షీష్ పట్టణంకి వెళ్ళిపోయి ఉంటారు. ఇప్పుడు మనం యోనా గారి సంగతికి వద్దాం. ఇప్పుడు యోనా గారు ఎక్కడున్నారు పిల్లలు, ఎక్కడున్నారు చెప్పండి చెప్పండి, ఎక్కడున్నారు, ఎవరు చెప్పట్లేదు, ఎక్కడున్నారు, చేప కడుపులో ఉన్నాడు. చూసారా చేప కడుపులో ఉన్నాడు, అవునా, ఎందుకు చేప మింగేసింది, కానీ చేప డైజెస్ట్ చేసినా తినేసింది ఏం చేయలేదు కదా, గాడ్ చేపకి ఆర్డర్ చేశారు నువ్వు తను యోనని సేఫ్ గుంచాలి అంతే, చేప కడుపులో ఉన్నారు, త్రీ డేస్ త్రీ నైట్స్ ఉన్నారు, ఉంటే ఏమై ఉండాలి, చేప కడుపులో ఉంటే ఎంత పీచు నాచు యాక్ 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 ఉంటది కదా పిల్లలు చేప కడుపులో. అయితే అప్పుడు యోనా అనుకుంటా అయ్యా ఇంత తప్పు చేసా నేను అయ్యో అని ఫీల్ అయి ఉంటాడా పిల్లలు, తప్పు చేసి ఫీల్ అయి ఉంటాడు కదా పిల్లలు, ఏం చేస్తే అప్పుడు మోకరించి పిల్లలు ప్రేయర్ చేశారు పిల్లలు, ఈ చేప కడుపులోంచి యోనా ప్రార్థన చేశారు పిల్లలు, దేవా నేను ఎక్కడ నుండి ప్రార్థన చేసినా నా ప్రార్థన వింటాను, చాలా గొప్ప దేవుడివి కానీ నన్ను క్షమించు దేవా అని ప్రేయర్ చేస్తే అప్పుడు దేవుడు యోనా ప్రేయర్ విని మళ్ళీ చేపకి ఒక ఆర్డర్ వేస్తారు. ఏమని ఆర్డర్ వేస్తారు తెలుసా, నువ్వు వెళ్ళి యోనాని ల్యాండ్ డ్రై ల్యాండ్ మీద కక్కేసాయని చెప్తారు. వెంటనే చేప చూసారా, చేప పెద్ద చేప క్షేమంగా తీసుకెళ్ళిపోయి చక్కగా డ్రై ల్యాండ్ మీద కక్కేసింది, కక్కేస్తే నాచు పీచు అంతా చూసారా పిల్లలు ఎట్లుందో, మొత్తము నాచు పీచు అంతా ఉంటే అయినా కానీ అమ్మయ్య బతుకున్నాడు కదా, అమ్మయ్య నేను బతుకుపోయాను రా బాబు, దేవా స్తోత్రం దేవా అనుకొని అనుకుంటాడు. అనుకుంటే అప్పుడు గాడ్ ఇంతకుముందు ఒకసారి మాట్లాడినప్పుడు యోనా దేవుడి మాట విన్నాడా పిల్లలు, వినలేదు కదా,
మళ్ళీ ఇప్పుడు చేప మింగి ప్రార్థన చేసి దేవుడు తప్పు ఒప్పుకొని ప్రేయర్ చేశారు, దేవుడు కరుణించి మళ్ళీ బయటపడేసిన తర్వాత ఇప్పుడు మళ్ళీ సెకండ్ టైం గాడ్ మాట్లాడుతున్నారు. ఏమని మాట్లాడుతున్నారు తెలుసా? మళ్ళీ అదే, వెళ్ళి నువ్వు ఆ పట్టణానికి వెళ్ళి చెప్పు, నేనేవే పట్టణానికి వెళ్ళి చెప్పు. వాళ్ళు వనగా వాళ్ళు మార్గం చాలా చెడ్డగా ఉన్నారు, మీరు కనుక మీరు తప్పు సరి చేసుకోకపోతే దేవుడు మిమ్మల్ని నాశనం చేసేస్తారు 40 డేస్లో అని అంటారు పిల్లలు. అంటే అప్పుడు యోన ఏమో వెళ్ళేసి ఆ ప్లేస్కి వెళ్ళి చెప్తారు పిల్లలు, ప్లేస్కి వెళ్ళి అని నేవే అనే సిటీకి వెళ్ళి చెప్తారు. చెప్తే వాళ్ళందరూ ఏమో అమ్మో దేవుడు మమ్మల్ని ఇచ్చేసేస్తారు చంపేస్తారు అని భయపడి ఏం చేస్తారో తెలుసా? వెంటనే పిల్లలు అందరూ కూడా ఫాస్టింగ్ ఉన్నారు పిల్లలు, ఇప్పుడు అంతా 10 డేస్ కదా, అందరు ఫాస్టింగ్ ఉన్నారు. ఎవరైనా ఉన్నారు ఫాస్టింగ్ పిల్లలు? లేదా? అయితే వాళ్ళు దేవుడు మమ్మల్ని ఎక్కడ నాశనం చేసేస్తాడో అని చెప్పేసి మొత్తం వాళ్ళ బ్యాడ్ వర్క్స్ అన్ని వాళ్ళ చెడ్డ పనులన్నీ ఆపేసేస్తారు, మొత్తం ఉపవాసం ఉంటారు, ఫుడ్ వాటర్ కూడా తాగరు, తర్వాత గోనెపట్ట వేసుకుంటారు, వేసుకొని బూడిదలో కూర్చుంటారు పిల్లలు. గోనెపట్ట వేసుకొని బూడిదలో కూర్చోవడం అంటే అప్పటి వాళ్ళ ఆచారం పిల్లలు, అట్లాగా చేసేవాళ్ళు. ఓకేనా? దాని గురించి డీటెయిల్స్ మనం తర్వాత ఎప్పుడైనా మాట్లాడుకుందాం, ఓకేనా? సో ఫాస్టింగ్ ఉండండి, గోనెపట్ట వేసుకొని బూడిదలో కూర్చొని వాటర్ ఏం తాగకుండా ఫాస్టింగ్ ఉంటారు. అయితే ఈ విషయము కింగ్కి తెలిసిపోయింది. కింగ్కి తెలిసిపోతే ఏం చెప్తారో తెలుసా? అందరిని కూడా ఇలాగే ఫాస్టింగ్ ఉండండి, నీళ్లు కూడా తాగొద్దు, ఈవెన్ యానిమల్స్ కూడా వాటర్ కూడా తాగొద్దు అని చెప్తారు పిల్లలు. అప్పుడు అందరు ఫాస్టింగ్ ఉంటే దేవుడు ఎంత మంచి దేవుడు కదా పిల్లలు. చూడండి చూడండి పిల్లలు, అందరూ యోన అందరికి చెప్తే అందరూ కూడా ఫాస్టింగ్ ఉండి ప్రేయర్ చేస్తున్నారు పిల్లలు, ప్రేయర్ చేస్తున్నారు. చూసారా? మరి మనం కూడా పిల్లలు, మనం ఏమైనా తప్పు చేసినప్పుడు పిల్లలు మనం దాయాలా ఒప్పుకోవాలా పిల్లలు? ఒప్పేసుకోవాలి కదా తప్పు చేసినప్పుడు. ఇప్పుడు మమ్మీ వాళ్ళు ఏమో దగ్గర తప్పు చేసి మమ్మీ దాస కొడుతుంది, దాస మమ్మీకి చెప్పేస్తే మమ్మీ కొడుతుంది అనుకుని దాయొచ్చా? దాయకూడదు కదా పిల్లలు. అలాగే మనం ఏమైనా తప్పు చేస్తే దేవుడి దగ్గర ఒప్పేసుకోవాలి కదా పిల్లలు. ఎందుకంటే మనము చెప్పినా చెప్పకపోయినా దేవుడికి అన్ని తెలుసు కదా పిల్లలు, అన్ని తెలుసు, మన అన్ని చూసేస్తారు గాడ్. అసలు దేవుడికి కనిపించింది ఏమీ లేదు, తెలియనిది ఏమీ లేదు. సో మనం ఏమైనా తప్పు చేస్తే పిల్లలు మనం వెంటనే గాడ్ దగ్గరికి వెళ్ళిపోయి, గాడ్ నేను తప్పు చేశాను, గాడ్ నన్ను క్షమించండి, గాడ్ ఇంకెప్పుడు నుంచి తప్పు చేయను అంటే గాడ్ వెంటనే క్షమించేస్తారు. ఎందుకంటే గాడ్ చాలా ప్రేమ గల వాళ్ళు కదా. అందుకే కదా అంత ప్రేమతో జీసస్ క్రైస్ట్ క్రాస్ పైన సిల్వ వేయబడి చనిపోయారు కదా, ఎంత ప్రేమ కదా మనం అంటే. సో పిల్లలు మనం కూడా చూడండి, ఇలాగే ఈ నినేవే పట్టణస్తులు కూడా ఉపవాసం ఉండి దేవుడు ప్రార్థన చేసి మమ్మల్ని క్షమించండి అని దేవుడికి, యెహోవా దేవుడికి ప్రార్థన చేయ వెంటనే దేవుడు ఏం చేస్తారు? వాళ్ళు క్షమించేస్తారు. అప్పుడు యోన గారికి వెంటనే కోపం వస్తుంది. నాకు తెలుసు గాడ్, నువ్వు చాలా మంచివాడివి, అందుకే నేను వెళ్ళలేదు, నువ్వు ఇలాగ వీళ్ళందరినీ కాపాడతావని నాకు తెలుసు నేను నాని. కోపంగా కూర్చుంటాడు, కోపంగా ఒక చోట ఏం జరుగుతుందో చూద్దామని ఒక చోట పందిరేసుకొని ఇట్లా కూర్చుంటాడు పిల్లలు. ఎదుగోండి పిల్లలు, ఇట్లాగ పందిరేసుకొని కూర్చుంటే గాడ్ కనిపిస్తుందా పిల్లలు? పందిరేసుకొని కూర్చుంటాడు పిల్లలు. కూర్చుంటే ఐ హ్యాపీగా ఏం జరుగుతుందో చూద్దాం, దేవుడు ఏం చేస్తాడో చూద్దాం అని కూర్చుంటే కూర్చుంటాడు. నెక్స్ట్ టైం చల్లగా ఉంటే నెక్స్ట్ టైం ఏమవుతుంది, దేవుడు ఏం చేస్తాడంటే యోనాకి కష్టమైంది, అయ్యో పాపం బిడ్డ కష్టపడుతున్నాడని చెప్పి మంచి సొర చెట్టు ఓ చెట్టు ఉంది కదా పాదు సొర పాదు, దానిపైన ఇలాగా రాత్రి రాత్రి ముసేస్తుంది పిల్లలు. చూడు ఎంత గ్రీన్ గా ఉంది, రాత్రి రాత్రి మూతుంది. ఎంత గాడ్ ఏమన్నా చేయగలడు కదా, గాడ్ కెన్ డూ ఎనీథింగ్. రాత్రి రాత్రి చెట్టు మొలవగలదు, ఏమన్నా అవ్వగలదు. అప్పుడు అనుకుంటాడు అబ్బా అమ్మయ్యా చెమట్రా బాబు ఎంత ప్రశాంతంగా ఉంది అనుకుంటాడు పిల్లలు. యోనా అనుకొని అమ్మాయి అనుకున్నంతలో వెంటనే దేవుడు ఏం చేస్తాడు తెలుసా? ఓ పురుగు చెప్తాడు, ఓ పురుగు చెప్పి పురుగుకు ఆర్డర్ వేస్తాడు, వెళ్ళి దాన్ని తినేయమని చెప్తాడు. ఈ చెట్టుని తినేయమని చెప్పగానే మధ్యాహ్నం కల్లా ఇది మొత్తం, ఉదయం కల్లా ఇది మొత్తం ఎండిపోయింది. ఎండిపోయిందా? ఎండిపోతే మళ్ళీ యోనాకి ఇంత కోపం వచ్చేస్తుంది పిల్ల యోనాకి, నాకు కోపం వస్తుంది, నేను ఇంకా బతుకు, నేను చచ్చిపోతాను అని అంటూ ఉంటాడు పిల్లలు. అప్పుడు గాడ్ అంటారు, ఇది యోనా ఏమన్నా ఈ చెట్టుని నాటాడా పిల్లలు? నాటలేదు కదా, నాటాడా? నాటలేదు కదా, రాత్రి రాత్రి దేవుడు మొలిపించాడు, తనేం చేయలేదు కదా. అరే యోనా నువ్వు మొక్కని పెట్టలేదు, నీళ్లు పోయలేదు, దాని అంతా నేను మొలిపించాను. ఒక రాత్రి మొలిసిన మొక్క ఎండిపోతే నువ్వు ఇంత బాధపడుతున్నావే? 120,000 people పిల్లలు అండ్ పశువులు ఇంత మంది నాశనమైపోతుంది, నా బాధ ఉండదా కదా? దేవుడు అందరిని ప్రేమిస్తాడు కదా, దేవుని బిడ్డలనైనా దేవుని బిడ్డలు కాని వల్ల అందరినీ ప్రేమిస్తాడు కదా. మరి మాకు నా బాధ ఉండదు, దేవుడు అడుగుతాడు పిల్లలు. మరి నీ కోపం రావడం రాంగ్ కదా, కరెక్ట్ కాదు కదా, యోనకు కోపం రావచ్చా? నో కదా పిల్లలు.
అది పిల్లలు. సో మనం దీన్ని బట్టి ఏం నేర్చుకున్నాం పిల్లలు, మనం ఎప్పుడు కూడా దేవుడు మనకి ఏమైనా పని చెప్తే ఏం చేయాలి, ఆ పని చేయాలి. దేవుని సన్నిధిలోంచి దేవుడి దగ్గర నుంచి పారిపోదాం అని అనుకున్నామా, అయిపోయినట్టే మనము ఏం చేయకూడదు, ఎప్పుడు దేవుని మాట దాటకూడదు పిల్లలు. అండ్ దేవుని సన్నిధిలో పారిపోవడానికి మనం ట్రై చేసినా వేస్ట్, దేవుడు ఎక్కడైనా ఉంటాడు. రెండవదిగా దేవుడి పైన కోపం తెచ్చుకోవచ్చా, దేవుడు మన ఎంత ప్రేమించే దేవుడు పిల్లలు, మనల్ని కోపం తెచ్చుకోవద్దు పిల్లలు. తప్పనా, దేవుడికి ఎంత ప్రేమ అంటే ఆయన సొంత కుమారుణ్ణి యేసుక్రీస్తు వారినే సిలువకి ఎంత పెయిన్ఫుల్ డెత్ తెలుసా పిల్లలు, ఎంత బ్లడ్ ఎంత కారిపోయిందో, అయినా గాని ఎంత బాధేసి ఉంటుంది వాళ్ళ ఫాదర్ కి. మీకు చిన్న తగిలితేనే మీ మమ్మీ డాడీ వాళ్ళకి ఎంత పెయిన్ నొప్పి బాధ అనిపిస్తుంది. ఇంకా వాళ్ళ సన్నుని శుక్రో ఆ సిలువు మీద అలా ఇలా ఇలా కొడుతుంటే బ్లడ్ వస్తుంటే ఎంత బాధ ఉంటుంది, అయినా గాని మన కోసం ఇచ్చారు పిల్లలు. అంత ప్రేమ యెహోవా దేవునికి మనం అంటే. సో మనం ఎప్పుడు దేవుడి పైన కోపగించుకోకూడదు పిల్లలు. రెండు, మనము దేవుని సన్నిధిలోంచి పారిపోకూడదు. మూడు, మనము దేవుడు చెప్పిన పని వెంటనే చేయాలి పిల్లలు. నాలుగు, మనము దేవుడి సన్నిధి ఒకవేళ తప్పు చేసాము పో చేసాము అనుకోండి, అయినా వెంటనే దేవుడు చాలా ప్రేమ గలవాడు కనుక వెంటనే దేవుడు సన్న దేవా నేను తప్పు చేశాను, నేను ఇంకెప్పుడు చేయను, నన్ను వద్దు నన్ను క్షమించంటే వెంటనే క్షమించేస్తాడు పిల్లలు. సో ఇవి నాలుగు పాయింట్స్ మనం ఎప్పుడు కూడా గుర్తుపెట్టుకోవాలి పిల్లలు. ఓకే, అర్థమైందా పిల్లలు మరి మీ అందరికీ లెసన్? అర్థమైందా? నాకేం వినిపించట్లేదు. వావ్, అర్థమైందా? ఓకే పిల్లలు, అయితే మనం అక్క నాకు కూడా అర్థమైపోయింది అక్క, ఆ ఫిష్ నాతో పాటే సీలో ఉంటది అక్క. ఓ టర్టిల్, ఓకే టర్టిల్, ఓకే టర్టిల్ కూడా మనతో పాటు ఈ లెసన్ అంతా వింది కదా. మా టర్టిల్ ఇంటికి వెళ్ళిపోద్దు అంట, సీకి వెళ్ళిపోద్దు అంట. టర్టిల్ కి బాయ్ చెప్పండి, టర్టిల్ కి బాయ్ చెప్పండి. బాయ్ టర్టిల్. ఓకే పిల్లలు, సో ఈ ఫోర్ పాయింట్స్ మీరు రాసుకోండి. అండ్ మనం మీరందరూ కూడా ఇంటికి వెళ్ళిన తర్వాత ఒకసారి ఫోర్ చాప్టర్స్ చదవండి నాన్న. అయితే మనము ఈ రోజు కావాల్సిన మెమరీ వర్స్ మనం నేర్చేసుకుందామా బెనెట్ అన్నయ్యా? ఓకే, మెమరీ లెసన్ ఏంటబ్బా? నాకు కనిపించట్లేదు పిల్లలు, మీరు చదవండి ఒకసారి, చదవండి చదవండి, కనిపిస్తుందా మీకు? చదవండి, చదివేసాయండి అందరూ. హెబ్రియులకు రాసిన పత్రిక 4:13 మరియు ఆయన దృష్టికి కనబడని సృష్టము ఏదియూ లేదు. ఆయన దృష్టికి కనబడని సృష్టము ఏదియూ లేదు. నో క్రియేచర్ ఈస్ హిడెన్ ఫ్రమ్ హిస్ సైడ్. దేవుడికి కనపడింది ఏదన్నా ఉందా పిల్లలు? చెప్పండి చెప్పండి, ఏం లేదు కదా. సో మీకు అర్థమైపోయింది కదా. సో మనం ఎప్పుడు కూడా గాడ్ ఎప్పుడు మనల్ని వాచ్ చేస్తూ ఉంటారు పిల్లలు, అది ఎప్పుడు మనం మనసులో ఉంచుకోవాలి పిల్లలు. ఓకేనా? ఓకే బెనెట్, మన యాక్టివిటీ చూసేద్దాం పిల్లలు. బెనెట్ అన్నయ్య, నెక్స్ట్ యాక్టివిటీ. ఓకే పిల్లలు చూసారా, మీరు ఏం చేసుకోవాలంటే మెమరీ వర్స్ చాలా చిన్నగానే ఉంది కదా, చదువుకొని రండి. అండ్ సెకండ్లీ చూసారా, యాక్టివిటీ చూసారా, ఇక్కడ యోనాకి ఎన్ని ఎమోషన్స్ ఇచ్చాడు పిల్లలు? మీరందరూ కూడా అన్మ్యూట్ చేసుకోండి, అన్మ్యూట్ చేసేసుకోండి, అన్మ్యూట్ చేసేసుకోండి. ఆ ఇప్పుడు ఫస్ట్ యోనా ఏం చెప్పుడు, ఆ నినవే పట్టణం వాళ్ళు కాపాడడం కానీ పిచ్చి అర్థం కాలేదు, అంత చెడ్డ వాళ్ళని వాళ్ళు కాపాడమండని కన్ఫ్యూజ్ అయిపోయాడు కదా, ఏందబ్బా అని కన్ఫ్యూజ్ అయిపోయాడు కదా. అండ్ సెకండ్లీ నేను అండ్ సెకండ్ ఇంకా మీకు ఎమోషన్స్ చూసారా, నేను ఒక ఆ ఊరికి నేను వెళ్ళను అని అది కూర్చున్నాడు, నేను వెళ్ళను అని అది కూర్చున్నాడు. మూడోదిగా చూసారా, తర్వాత ఆ వాళ్ళందరినీ కాపాడుతానంగానే ఇంత కోపం వచ్చింది నాకు తెలుసు అని మళ్ళీ ఇంకేం చేశాడు, ఆ తర్వాత ఆ స్వరచేట రాగానే హ్యాపీ అమ్మయ్య అనుకున్నాడు. ఎన్ని ఎమోషన్స్ పిల్లలు. ఓకే పిల్లలు, మనం ఏం చేద్దామంటే మీకు గనక ఖాళీ ఉంటే, యోనా ఒక చేప, చేప కడుపులో యోనా, అలా కానీ ఇలా కానీ మీరు ఒక ఇలా కానీ పిల్లలు మీరు ఒక యాక్టివిటీ మీకు టైం ఉంటే వేసుకొని రండి పిల్లలు. ఓకేనా? ఓకేనా పిల్లలు? ఓకే నానా, అందరు చాలా టైర్డ్ అయిపోయినట్టున్నారు. ఓకే మనం మన ప్రేయర్ తోటి క్లోజ్ చేసేసుకుందామా పిల్లలు? ఓకేనా? మరి అందరు మీ ప్రేయర్ పోర్షన్స్కి వచ్చేయండి.
మరందరూ కూడా మీ ప్రేయర్ పోర్షన్స్ వచ్చేయండి పిల్లలు. 1, 2, and 3. ఫాదర్, ఇప్పటి వరకు మాతో పిల్లలతో మాట్లాడిన చాలా థ్యాంక్స్ ఫాదర్. మా పిల్లలతో ఇంత చక్కగా మాట్లాడారు, చాలా థ్యాంక్స్ ఫాదర్. మేమందరం చాలా పాయింట్స్ నేర్చుకున్నాం ఫాదర్. మేము ఇంకెప్పుడు కూడా ఫాదర్ మీ మీద కోపగించుకోం ఫాదర్. ఇంకెప్పుడు మీతో అలగం ఫాదర్. ఎప్పుడు మీ సన్నిధి నుంచి పారిపోం ఫాదర్. ఎప్పుడు సండే స్కూల్కి వచ్చేస్తాం ఫాదర్ మేమంతా. ఫాదర్ ఇంకెవరి పైన మేము కోపగించుకోం ఫాదర్. మేము ఏం చెప్తే వింటాం ఫాదర్. మేము తప్పు చేస్తే వెంటనే దాన్ని ఒప్పుకుంటాం ఫాదర్. మీరు క్షమిస్తారు, మీరు చాలా ప్రేమ గలవారు ఫాదర్. చాలా థ్యాంక్స్ ఫాదర్ మాతో మాట్లాడినందుకు. ఈ వాక్యాన్ని మాలో ఫలింపజేయమని యేసు నామంలో ఈ ప్రార్థన వేడుకున్నాం తండ్రి. ఆమెన్, ఆమెన్. ఓకే పిల్లలు, ఓవర్ టు అక్క బెనెట్. ఓకే పిల్లలు, లెసన్ విన్నారా? బాగుంది కదా లెసన్? చాలా చక్కగా ఎంజాయ్ చేశారు మనం అందరం కూడా, అవునా? ఓకే, ఇవాళ చాలా మంది పిల్లలు కూడా వచ్చారు. చాలా మందిని చూడడం చాలా హ్యాపీగా ఉంది పిల్లలు. మీరు మళ్ళా జాయిన్ అవుతున్నారు, దేవునికి స్తోత్రము. ఇలానే కంటిన్యూ అవ్వండి, ఎక్కడ కూడా బ్రేక్ అవ్వద్దు. ఓకేనా? వెరీ గుడ్. అక్క నిమ్మక్క చెప్పండి. ప్రార్థన చేసుకుందామా మరి. పిల్లలు అందరు చక్కగా విన్నారు కదా? మీరు చక్కగా మీకు వీలుని బట్టి మీ హోంవర్క్ చేయండి, మీ మెమరీ వర్క్స్ మాత్రం విడిచిపెట్టద్దు, సరేనా? ఓకే, చిన్న ప్రార్థన చేసుకుని ముగించుకుందాం పిల్లలు. సకల ఆశీర్వాదాలకు కారణభూతుడైన మా ప్రభా, మా తండ్రి, మీ యొక్క ఘనమైన నామమునకు లెక్కలేని వందనములు, స్తుతులు, స్తోత్రములయ్యా. ఇంతవరకు నీ కృపలో మమ్మల్ని భద్రపరిచారు. చక్కని వాక్యం వినడానికి మీరు మాకు నేర్పించిన విధానం బట్టి నీకు స్తోత్రములు. నీ సన్నిధుల నుంచి మేము ఎప్పుడు కూడా పారిపోకుండా నీ మాటకు మేము విధేయత కలిగి ఉన్నటకు మాకు సహాయం చేయండి. చేరువచ్చిన ప్రతి బిడ్డను బట్టి కూడా నీకు వందనం. వాక్యం చెప్పిన సుష్మిత అక్కను బట్టి నీకు వందనం. అక్క కావాల్సిన మంచి ఆరోగ్యంతో నింపండి. ఈ దినం తన మా మధ్యలో తీసుకొచ్చిన జాయిల్ని బట్టి నీకు వందనం. తనకి వాళ్ళ డాడీకి ఇచ్చిన మంచి ఆరోగ్యాన్ని బట్టి నీకు వందనములు చెల్లించుకొచ్చును. అలానే తన్ని ఈ రోజు వచ్చిన ప్రతి బిడ్డను కూడా మీరు దీవించండి. మరి జాయిన్ బట్టి మీ సన్నిధికి అప్పగించుకుంటున్నాం ప్రభా. బిడ్డకి ఇచ్చిన మంచి ఆరోగ్యాన్ని బట్టి నీకు వందనం. తను ఊరు వెళ్ళుచుండగా నీ కృపలో భద్రపరచండి. ఇంకా ఎవరైతే ఎలాంటి ప్రాబ్లమ్స్ ఉన్నారో వారందరిని బట్టి కూడా నీకు వందనములు. మినీ అక్కను బట్టి, బెనెట్ అన్నయ్యను బట్టి నీకు వందనం. కల్పన అక్క, పావని అక్కను బట్టి నీకు వందనం. అరుణ గారిని బట్టి నీకు వందనములు. ఇంకా ఎవరైతే వచ్చిన వారందరు టీచర్స్ అందరిని బట్టి కూడా నీకు వందనాలు చెల్లించుకుంటున్నాం ప్రభా. శ్యామక్కను బట్టి, నన్ను బట్టి నీకు వందనములయ్యా. ప్రత్యేకంగా తను మమ్మల్ని అందరినీ కూడా ముందుండి నడిపిస్తున్న శాలి అన్నను బట్టి మీ సన్నిధికి వస్తున్నాం ప్రభా. ఇంకా ఇంకా గొప్ప కార్యములు చేపట్టుటకు సహాయం చే నీ అభిషేకం అక్కడ ఉంచండి తండ్రి. ఈ కార్యక్రమంలో మీరంతా తోడుగా ఉన్నారు, ఎటువంటి ఇబ్బంది కలగకుండా అందరిని బట్టి నీకు స్తోత్రం. మా ముందున్న 500 డేస్ సెలబ్రేషన్ బట్టి మీ సన్నిధికి వస్తున్నాం ప్రభా. ప్రతి వాటిని కూడా మీ చిత్తానికి అప్పగించుకుంటున్నాం. మీ నామంలో ఘనంగా ఆశ్చర్యకరమైన రీతిలో కార్యక్రమం జరిగించమని సమస్త ఘనత మహిమ నీకే ఆరోపిస్తూ మా ప్రభును ప్రియ రక్షకుండా యేసుక్రీస్తు వారి నామంలో అడిగి వేడుకొని ప్రార్థిస్తున్నాను మా తండ్రి. ఆమేన్, ఆమేన్. పరలోక ప్రార్థన చెప్తాం. Our Father in heaven, hallowed be your name, your kingdom come, your will be done on earth as it is in heaven. Give us this day our daily bread. Forgive our debts, forgive us as we give our debtors. Lead us not into temptation, but deliver us from evil. For with the kingdom, glory, and power forever and ever. Amen. పర్లోకమందున మా తండ్రి, నీ నామం పరిశుద్ధ పరచబడను గాక. నీ రాజ్యం వచ్చును గాక. నీ చిత్తం పరలోకమందు నెరవేరినట్లు భూమియందు నెరవేరును గాక. మన దిన ఆహారం మేము ఒక దయచేయము. మిడలా అపరాధములు చేసిన వారిని మేము క్షమించు ప్రకారం మా అపరాధములు క్షమించము. మమ్మల్ని శోధనలోకి తప్పించి రాజ్యము శక్తి మహిమ నిరంతరం నీవైనవి తండ్రి. ఆమేన్. తండ్రి యొక్క కుమారుని యొక్క పరిశుద్ధాత్మ యొక్క త్రిత్వ దేవుని సహవాసము కృప ఆశీర్వాదం నిత్యము మనందరిపై ఉండి నడిపించును గాక. ఆమేన్. గట్టిగా చెప్దాం, ఆమేన్. ప్రైస్ ది లార్డ్ పిల్లలు, గాడ్ బ్లెస్ యు. ప్రైస్ ది లార్డ్ అక్క. ప్రైస్ ది లార్డ్ క్యాథీ.